F1 잡학사전 그것을 알려주마. 오늘은 제가 자료 화면이 별로 없는 겁니다. 왜냐하면은 인터넷 검색하는 법을 알려드리는 잡학사전입니다. 뭘 검색하는 거요? F1 공식 기록 검색. 여러분 주말을 시작하기 전에 F1 공식 기록을 먼저 보고 시작하면 도움이 된다는 사실을 알고 계시나요? 아신다면 그러니까 그랑프리를 라이브로 못 보더라도 이걸 미리 보면서 여러분 준비를 할 수 있어요. FIA.com에서 받으셔야 됩니다. 다른 데서 받는다면 공식이 아니겠죠. 다른 데 사람들이 많이 인용을 하지만 공식은 이렇습니다. FIA 홈페이지로 가야 되는데 FIA 홈페이지는 어딘가요? FIA.com입니다. 이런 것까지 제가 안 알려드려도 되겠죠? 네, FIA만 치시더라도 웬만한 검색 엔진이 최상단에 띄워줍니다. .com을 안 쳐도. 자, 그러니까 FIA.com 여기에서 뭘 봐야 되나요? 우리는 FIA 소개가 보고 싶은 거 아니죠? 그 옆에 스포트 있습니다. 맨 위에 보면 스포트에 온마우스를 하면 이렇게 나와요. 지금 마우스가 화면에 안 나오는데 스포트에 온마우스 하면 이렇게 표시됩니다. 그 중에 우리는 규정은 제가 전에 얘기했죠. 그 두 번째 칼럼 레귤레이션 거기 규정 덩어리입니다. 근데 거기 안 가고 컴피티션을 볼 거예요. 맨 첫 줄. 제일 사람들이 관심 있는 게 컴피티션이니까. 그 중에 뭐가 제일 관심 있어요? 월드 챔피언십 종류가 관심이 많겠죠. 그래서 맨 위에 있습니다. 컴피티션의 월드 챔피언십에 잠시만요. 온마우스를 하면 요렇게 오른쪽에 확장이 됩니다. 온마우스를 했어요. 월드 챔피언십에. 그러면 6개가 나오는데 그 중에 제일 관심 많은 게 뭘까요? F1이죠. 그래서 F1에 온마우스를 하면 이렇게 나옵니다. 예, 그래서 F1을 클릭을 하면 이런 화면이 나옵니다. 이게 F1 메인 화면입니다. 요거를 여기서 이제 여러분들이 뭘 보셔야 하냐면 지금 보시면 이게 위로 끌어올리면 이렇게 됩니다. F1 공식 화면. F1 공식 화면에서 여러분들이 관심을 가지셔야 될 건 2개예요. 지금은 당장은 요거랑 요거 이게 좀 온마우스 할 때 이게 하이라이트가 될 텐데 오른쪽 아래에 이번 경기의 타이밍 정보를 보시려면 오른쪽 아래로 이벤트 타이밍 사우파울로 그랑프리 이렇게 나오죠. 상파울로 그랑프리 나오는 여기를 이벤트 타이밍 부분 클릭하시면 바로 넘어가게 되고요. 그 다음에 상파울로 그랑프리 오피셜 도큐먼트가 있어요. 이 타이밍 정보는 그랑프리 전에 볼 게 거의 없어요. 거의 없습니다. 그래서 지금은 들어가실 필요가 없고 경기 세션 끝날 때마다 추룩추룩 나옵니다. 근데 지금 가서 보실 게 있기는 하기 때문에 일단 들어가겠습니다. 일단 들어가면 어떤 일이 벌어지느냐. 여기 보시면 그랑프리 프리뷰가 올라와 있습니다. 근데 지금 활성화가 안 돼 있죠. 여기 왼쪽 위에 보면 제가 마우스로 표시해 드릴게요. 요 그랑프리 프리뷰를 누르시면 여러분들이 진짜 궁금해하시는 요새 뭐 스튜어드가 무슨 이해 충돌이 있는데 편파적이네 뭐 원래 뭐 2021년에 뭐 했던 사람이네 뭐 등등등 나오는 그 스튜어드가 누군지 다 나옵니다. 그 다음에 이제 이번 그랑프리의 서킷이 뭐가 바뀌었는지 이런 거 다 나와요. 프리뷰에. 그 다음에 기억해두면 좋은 짤막 정보들도 여기 다 나옵니다. 요게 이 그랑프리마다 이게 좀 다른데 다른 그랑프리로 제가 보여드릴게요. 예를 들어 벨기에 그랑프리다. 이렇게 가서 벨기에 그랑프리의 다른 방향으로 와도 이렇게 볼 수 있습니다. 자, 그래서 여기에 그랑프리 프리뷰 있죠. 요 그랑프리 프리뷰를 제가 눌러 볼게요. 그러면 뭐가 어떻게 나오냐면 예를 들어서 벨기에 그랑프리를 예를 든 겁니다. 그러면 화면 왼쪽 아래에 보시면 이제 서킷 뭐 스파프랑코샹 해가지고 이게 지금 제가 이 페이지 다운이 안 돼서 이거 올리고 싶은데 이게 안 먹네. 여기 오른쪽 아래에 이 정보들이 나오고요. 이걸 더 많이 키우면 할 수도 있기는 한 것 같은데 올라갑니다. 여기 이렇게 보시면 서킷 맵도 나오고 이렇게 나오고 쭉 올라가서 이제 이렇게 스튜어드들이 누군지 이렇게 나옵니다. 뭐 저런 게 이따 보여드리려고 한 거고 뭐 지금 당장 중요한 건 아니고요. 흰색 배경이 자꾸 날아가네요. 어쨌든 이제 이 원위치로 돌아가가지고 이제 여기 사우파울로 그랑프리 오피셜 도큐먼트 요걸 봐야 된다라고 제가 말씀을 드렸었죠. 자, 저 부분 이걸 들어가 볼게요. 가면 이제 뭐가 있냐면은 요거 하나 올라와 있어요. 피렐리 프리뷰가 뭐냐면은 타이어 정보 여러분이 알잖아요. C345 이번에 쓴다면서요. 그런데 이제 그거를 온도를 어떻게 맞추고 이제 온도는 딱 이 온도로 맞춰라가 아니라
그 온도에 따라 압력이 정해져 있어요. 그래서 그 온도와 압력의 비율을 맞춰 놓으면 됩니다. 온도 압력의 비율, 온도에 맞추는 게 아니에요. 자, 온도 압력의 비율을 어떻게 맞춰라 라는 게 있고, 그 다음 권장하는 타이어 워머 온도라든지 막 이런 걸 자세하게 정보를 알려줍니다. 피렐리가 타이어 줄 테니까 알아서 해, 이렇게 안 합니다. 그리고 자, 지난 이제 멕시코 시티 그랑프리 같은 걸 보면 더 많은 게 나오겠죠. 보시면 자료들이 이렇게 쭉 올라옵니다. 쭉 올라오는데 이것도 어쩔 수 없이 제가 자료를 쭉 보여드리기 위해 처음에 뭐가 올라오는지를 보여드릴게요. 처음에 자, 요렇게 올라옵니다. 화면에 좀 질이 안 좋지만 이해해 주시고요. 보시면 야, 여기도 똑같죠. 피렐리 이벤트 노트 피렐리 프리뷰가 먼저 나와요. 타이어에 대한 거. 그 다음 지난 경기에 차 한 대를 검사를 했다는 얘기예요. 요거는 꼭 나오는 건 아니지만 보통 나옵니다. 꼭 나오는 건 아니죠. 보통 나오고, 지난 경기에 차 한 대를 집중 검사를 합니다. 그래서 미국 그랑프리 끝나고는 멕시코 시티 그랑프리 전에 러셀 차를 집중 검사를 했고요. 진짜 중요한 거, 제가 자주 언급하는 레이스 디렉터가 이건 꼭 지켜라 라고 얘기하는 이벤트 노트가 있다 그랬죠. 이벤트 노트는 그냥 매 그랑프리 계속 가는 거, 이번에만 쓰는 거, 이렇게 구분이 돼 있고, 트랙의 변화라든가 이런 것들 다 안내를 하고 있습니다. 여기서 강조한 걸 지켜야 되고, 뭐 퀄리파잉 같은 때 흰선 여기를 먼저 넘어 있으면 되고 안 되고 뭐 이런 얘기가 여기 나오는 거예요. 레이스 디렉터 이벤트 노트에 사진까지 찍어서 저 선 아니고 이 선이다 막 이런 거 정확히 짚어 놓습니다. 그 다음에 프랙티스 스타트는 어떻게 하고 어디서 해라, 필요하면 사진 찍어서 보여주고요. 트랙 나갔을 때 이렇게 합류해라, 그것도 사진 찍어서, 그런 게 다 나와 있습니다. 그 다음 요것도 은근히 중요한데, 이벤트 노트에 서킷 맵, 핀레인 드로잉 앤 레드존. 이제 레드존은 이제 사진 기자나 막 이렇게 못 들어가는데 표시하고 막 그런 거고, 핀레인 드로잉은 핀레인이 어떻게 생겼나 그린 거예요. 그걸 누가 모르나요? 라고 생각하실 수 있는데, 차고 순서 궁금하시죠? 그거 여기 나옵니다. 핀레인 드로잉에 다 나와요. 그 다음 세이프티카 라인 2, 1 표시 어떻게 돼 있고, 거기 사진 어떻게 돼 있고, 핀레인 입구 출구가 어떻고, 이런 거를 해놓는데, 상파울루가 이 핀레인 드로잉을 봐야 차고 위치를 알 수 있어요. 다른 서킷은 대부분 작년 컨스트럭터 챔피언십 순위니까 순서대로 쫙 가잖아요. 상파울루, 인터라고스가 대표적으로 순서대로 안 가는 서킷입니다. 피트 순서가 평소와 좀 다를 수 있어요. 예, 챔피언십 순위가 왜 이렇게 뒤섞여 있냐, 이런 느낌이 드실 수 있습니다. 그런 거 여기서 미리 보고 확인하는 거고요. 서킷 맵, 공식 서킷 맵인데 뭐 이제 마샬 포스트, 마샬 섹터 이런 게 구분이 되어 있는 서킷 맵, DRS 존 같은 거 정확히 수치로 표시를 해줍니다. 무슨 코너 에이펙스를 지나서 몇 미터. 다음 이제 카 디스플레이 프로시저, 이건 뭐냐면은 쇼앤텔이라고 생긴 거 기억하시죠? 작년에. 그래서 저도 이제 싱가포르 가면은 차 앞에서 막 이렇게 하고, 우리 또 진세민 아나운서 현장 리포팅 갔을 때 하잖아요. 그런 걸로 보여주는 차를 언제 어떤 팀이 주도적으로 이걸 하느냐, 1시간 동안을 팀별로 시간 나눠가지고 그게 있어요. 보통 잘 안 지키지만 어쨌든 기준은 있고, 그걸 미리 알려줍니다. 근데 차에 뭐가 바뀌었는지는 어떻게 하느냐, 그건 9번 여기 있습니다. 카 프레젠테이션 서브미션. 이게 업그레이드가 뭔가를 보여주는 문서입니다. 9번. 궁금하신 분 이거 클릭해서 받아보시면 됩니다. 그 다음 엔트리 리스트. 이번에 멕시코 시티의 P1에 뭐 영드라이버 나오고 그랬죠. 그런 걸 여기서 다 확인할 수 있습니다. 뭐가 바뀌었는지. 예, 그거 여기에 뭐 P1만 이 친구가 대신 나옴, 이런 거가 다 포함된 엔트리 리스트가 나와요. 이게 보시면 10월 24일 18시 30분 뭐 이렇게 나오는데, 10월 24일 18시 30분이면 생각보다 일찍 안 나온 거죠, 저건. 네. 게다가 이거 업로드를 이때 안 해요. 18시 30분에 했잖아요. 이게 무시무시한 얘기가 뭐냐면, 이거 업로드하는 직원이 퇴근 뒤잖아요. 18시 30분이면. 다음날 출근해야 올려요. 그래서 한국 시간으로, 거의 제가 그 방송 시작하기 한 2시간 전에 올라왔던 걸로 기억나요. 이게 무서운 얘기입니다. 이 18시 30분이라는 게. 안 올라온다는 거죠, 인터넷에. 예.
예, 야근 안 합니다. 절대 안 합니다. FIA들. 위에서 시키지 않으면. 다시 돌아가서, 그 다음, 이 카 디스플레이 프로시저랑 연관된 게 9번이기는 한데, 6번, 7번은 이전까지 파워 유닛 몇 개 썼나, 정확히 통계 나온 걸 여기서 확인할 수 있어요. 이번 그랑프리에 새로 쓰는 거, 뭐 그런 거 말고, 이전 그랑프리까지 몇 개 썼나. 요거는 RNC는 쉽게 말하면 기어박스라고 보시면 됩니다. 기어박스, 이제 케이스하고 카세트하고 나눠가지고, 카세트하고 내용물하고 나눠가지고, 네, 요렇게 나옵니다. 그거 나오고, 그 다음에 셀프 스크루티니어링. 요거는, 예, 각 드라이버들이, 예, 스크루티니어링을 직접 팀에서 알아서 해가지고 보고해야 되는 게 있어요. 이거 허위로 하면은 나중에 크나큰 대가를 치르게 되죠. 자, 어쨌든, 셀프 스크루티니어링 해야 됩니다. 자, 그거 한 내용이고, 그 다음 아까 기어박스 같은 거 여태까지 몇 개 썼냐 얘기했댔잖아요. 뉴 RNC. 새 기어박스 누가 썼다. 이제 그러면 이제 그 표시되는 게 있고요. 그 다음에 이제 소환. 이때부터는 경기 전에 나오는 뭐 그런 게 아닌 겁니다. 이거 기억나시죠? 예, 소환부터 합니다. 페널티 나오기 전에. 슈와르츠먼. 옐로우 플래그 이거는 결국 나중에 디시전 해가지고 나옵니다. 어쨌든 경기 전에는 요 11번 정도까지 나온다고 보면 되겠고요. 요런 것들을 미리 확인을 하면 이 경기 정보, 아까 얘기한 그 프리뷰 합쳐가지고 어느 정도 알고 그랑프리를 접할 수 있게 된다 라는 이야기를 전달을 드리기 위해서 브라우저와 함께 좀 이런저런 이야기를 해봤습니다. FIA.com 가서 다운로드 몇 번 받아보시면 영어기는 하지만 그렇게 어렵지 않고요. 특히 그림도 많이 그려주시니까 좀 어느 정도 도움이 되지 않을까 싶습니다. 제가 말씀드리는 것도 다 저걸 기반으로 얘기를 하는 거니까 알아서 보시는 분들은 더더욱 도움이 되시지 않을까 싶습니다. 그리고 나중에 뭐 타이밍 정보들 같은 것도 포함해서 공식 정보를 기준으로 요새 뭐 뉴스레터도 많이 쓰시고 영상도 많이 만드시는데 이런 공식 자료 잘 활용하시라고 다 아시겠지만 혹시 모르시는 분들을 위해 설명드렸습니다. 저는 그러면 여기까지 F1 잡학사전 F1 공식 기록 검색편 공식 기록, 그럼 나머지 뭐 경기 결과는 어디서 보나요? 아까 나왔던 이벤트 타이밍에서 보는 겁니다. 이벤트 타이밍 거기 쭉 나와요. 네, 세션 끝나면 그거 찾아보시기 바랍니다.